అధికారంలో ఉన్న వ్యక్తులు ఆ అధికారంలో ఉన్నది అధికారం చలాయించేదాని కోసం కాదు, ప్రజల కోసమే మనం ఉన్నాం, ప్రజలకు సేవ చేసేదాని కోసమే మనం ఉన్నాము అని చెప్పడానికి ఇది ఒక గొప్ప నిదర్శనం కూడా. మనది మనసున్న ప్రభుత్వం, పేదల కష్టం తెలిసిన ప్రభుత్వం. అందుకే ఏ ఒక్కరికైనా కూడా వారికి రావాల్సిన అర్హత ప్రకారం వాళ్ళకి రావాల్సిన ఏ పథకమైనా కూడా వాళ్ళకు ఒకవేళ ఏ కారణం చేతైనా కూడా అందలేకపోతే వాళ్ళెవ్వరూ కూడా కంగారు పడాల్సిన పనే లేదు అని చెప్పి ఒక భరోసాని ఇస్తూ, పథకం అయిపోయిన తర్వాత కూడా ఒక నెలలోపు మళ్ళీ మీరు అప్లికేషన్ పెట్టుకోండి, అప్లికేషన్ పెట్టుకున్న తర్వాత దాన్ని రీవెరిఫై చేస్తాం, రీవెరిఫై చేసిన తర్వాత మళ్ళీ 6 నెలలకు జనవరి నుంచి మే దాకా జరిగినటువన్నీ కూడా జూన్ లోను, మళ్ళీ జూన్ నుంచి నవంబర్ దాకా జరిగినటువన్నీ కూడా డిసెంబర్ లోను మళ్ళీ రీవెరిఫై చేసి అర్హత ఉన్న ప్రతి ఒక్కరికి కూడా మళ్ళీ అందించే కార్యక్రమం బహుశా దేశ చరిత్రలో, రాష్ట్ర చరిత్రలో అయితే ఇంతకు ముందు ఎప్పుడు జరగల, బహుశా దేశ చరిత్రలో కూడా బహుశా ఈ మాదిరిగా ఏ ఒక్కరూ కూడా మిస్ కాకూడదు అని చెప్పి తపన పడి తాపత్రయపడి వాళ్లకు ఇచ్చే కార్యక్రమం, ఆ ఇచ్చే లిస్టును కూడా సోషల్ ఆడిట్ కోసం గ్రామ సచివాలయాల్లో పెట్టి మరీ ఇచ్చే కార్యక్రమం బహుశా దేశ చరిత్రలో ఎప్పుడూ కూడా జరగని విషయం. అందులో భాగంగానే ఈ రోజు గత 6 నెలలుగా దాదాపుగా 11 సంక్షేమ పథకాలకు సంబంధించి మనం కార్యక్రమాలన్నీ కూడా జరిగాయి. వీటికి సంబంధించి ఎవరైనా పొరపాటున మిస్ అయిపోయి ఉన్న వాళ్ళు ఎవరైనా కూడా పథకం అయిపోయిన వెంటనే ఒక నెలలోపు అప్లికేషన్ పెట్టుకోండి, పెట్టుకున్న తర్వాత రీవెరిఫై చేసి వాళ్ళు కూడా మిస్ కాకుండా మళ్ళీ 6 నెలలు తిరక్క మునిపే ఒక నెలలో అది ఇస్తాము అని చెప్పి ఏదైతే మనం చెప్పి ఇస్తున్నామో, డిసెంబర్ మాసంగా అది చెప్పి ఏదైతే ఇస్తా ఉన్నామో, ఈ రోజు దానికి సంబంధించి అదే డిసెంబర్ మాసంలో ఆ 11 పథకాలకు సంబంధించి ఏదైతే ఇన్ బిట్వీన్ జూన్ అండ్ నవంబర్ జరిగినాయో ఆ పథకాలకు సంబంధించి 2,79,065 మంది కుటుంబాలకు ఈ రోజు మంచి జరిగిస్తూ 591 కోట్ల రూపాయలు నేరుగా బటన్ నొక్కి వారి ఖాతాల్లోకి ఈ రోజు జమ చేయడం జరుగుతా ఉంది.